డాక్టర్ GPV సుబ్బయ్య, స్పైన్ సర్జన్, హైదరాబాద్. ఈ హికప్స్ అంటాం కదండి, ఈ వెక్కిళ్ళు అసలు ఎందుకు వస్తాయి? అవి తగ్గించడానికి మామూలు టిప్స్, చిట్కాలు అనుకోండి. నార్మల్గా ఏంటంటే ఏదో 1-2 సార్లు వచ్చి ఈ వెక్కిళ్ళు దానికి అదే తగ్గిపోతూ ఉంటాయి, హికప్స్ అంటాము. కానీ కొంతమందికి ఏంటంటే కంటిన్యూస్గా ఈ హికప్స్ రావడానికి కొంతమందిని చూస్తూ ఉంటాం. హానెస్ట్గా ఏంటంటే నేను ఈ వీడియో చేయడానికి రీజను, నేను ఏదో ఒక ఫంక్షన్కి వెళ్ళినప్పుడు నా ఫ్రెండ్ రిపీటెడ్గా ఈ హికప్స్ రావడం జరిగింది. సో దాన్ని తగ్గించడానికి మార్గాలు మన పెద్దవాళ్ళు ఒక్కోసారి చెప్తూ ఉంటారు. ఏంటి, వాటర్ తాగితే ఈ హికప్స్ తగ్గిపోతాయి. లేదు, కొంతమంది ఏం చేస్తూ ఉంటారంటే ఈ ఒక బ్యాగ్లోకి మనం బ్రీదింగ్, ఒక బ్యాగ్ తీసుకొని లోపలికి మనం గాలి వదిలి తీసుకోవడం వలన ఏమవుతుందంటే ఈ కార్బన్ డైఆక్సైడ్, నార్మల్గా మనం బయటికి వదిలేది కార్బన్ డైఆక్సైడ్ కదండి, ఈ కార్బన్ డైఆక్సైడ్ మళ్ళీ మనం పీల్చుకోవడం వల్ల ఈ హికప్స్ తగ్గుతాయని చెప్తూ ఉంటారు. ఈ 2 మెథడ్స్ అంత ఎఫెక్టివ్ మెథడ్స్ కాదు. అంటే మనం ఏదో వాటర్ తాగడం వలన ఈ హికప్స్ తగ్గిపోవడం కానీ, రెండోది మనం ఏదో ఒక బ్యాగ్లోకి మనం బ్రీదింగ్ చేయడం వలన తగ్గిపోవడం కానీ, దాని వెనకాల పెద్ద సైంటిఫిక్ రీజన్ కూడా లేదు. అసలు ఈ హికప్స్ ఎందుకు వస్తాయి, ఏంటి అనేది ఒకసారి చూద్దాము. దీన్ని ఎలా తగ్గించాలి అంటే నేను చెప్పే ఈ టిప్ ఏ విధంగా సైంటిఫిక్గా పనికొస్తుంది అనేది ఒకసారి చూద్దాం. ఇప్పుడు మీకు ఒక డయాఫ్రమ్ అని ఒక మజిల్ మీకు తెలిసే ఉంటుంది. మన ఛాతీకి ఈ పొట్టకి మధ్య ఈ బ్యారియర్ కింద ఉంటుంది అన్నమాట, మధ్యలో ఈ పార్టిషన్ కింద ఉంటుంది. ఈ డయాఫ్రమ్ ఇదేంటంటే కాంట్రాక్ట్ అవ్వడం, రిలాక్స్ అవ్వడం వలన మనం ఊపిరి తీసుకోవడం, ఊపిరి వదలడం అనేది జరుగుతూ ఉంటుంది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఈ డయాఫ్రమ్ కాంట్రాక్ట్ అయిందనుకోండి, అంటే అది కిందకి వెళ్తుంది, మన ఊపిరితిత్తులు ఎక్స్పాండ్ అవుతాయి అన్నమాట, అంటే మనం ఊపిరి తీసుకోగలుగుతాం. అదే ఇది రిలాక్స్ అయిందనుకోండి, డయాఫ్రమ్ అనేది రిలాక్స్ అయితే, ఈ రిలాక్స్ అవ్వడం వల్ల ఏంటంటే ఇది డయాఫ్రమ్ పైకి వస్తుంది, మన గాలి బయటకు వదులుతాం అనమాట, ఎక్సైల్ చేస్తాం. సో ఇది నార్మల్గా డయాఫ్రమ్ చేసే పని. కానీ ఇది కండరం, ప్రతి కండరానికి ఈ నర్వ్ సప్లై ఉంటుంది. ఆ నర్వ్ ప్రాపర్గా పనిచేస్తేనే ఈ కండరం కూడా పనిచేస్తుంది అన్నమాట. దీనికి సప్లై చేసే నర్వ్ పేరు ఫ్రెనిక్ నర్వ్ అంటాం అన్నమాట. ఈ డయాఫ్రమ్కి సప్లై చేసేది అది నెక్ నుంచి వస్తుంది. అది నెక్ అంటే మెయిన్గా C3-4-5 దాని రూట్ వాల్యూ అంటాం మేము. ఈ 3-4-5 నర్వ్స్ కలిసి ఈ ఫ్రెనిక్ నర్వ్ మన హార్ట్ వెనక నుంచి ఈ డయాఫ్రమ్కి సప్లై చేయడం జరుగుతుంది అన్నమాట. ఇప్పుడు ఈ వెక్కిళ్ళు రావడానికి కారణం ఏంటంటే ఈ ఫ్రెనిక్ నర్వ్ కాన్స్టెంట్గా స్టిమ్యులేట్ అవ్వడం వల్ల, అంటే అది ఇరిటేట్ అవ్వడం వల్ల, లేకపోతే ఫ్రెనిక్ నర్వ్ స్పాజమ్ అనో ఏదో అనొచ్చు. దానివల్ల ఏంటంటే ఈ డయాఫ్రమ్ రిపీటెడ్గా కాంట్రాక్ట్ అవుతూ ఉంటుంది, దానివల్ల మనకి వెక్కిళ్ళు వస్తూ ఉంటాయి అన్నమాట. ఇది మెయిన్ రీజన్ అండి. సరే, ఇప్పుడు నేను ఇందాక 2 పద్ధతులు చెప్పాను కదా, మన పెద్దవాళ్ళు చెప్పేది వాటర్ తాగడం వలన, లేకపోతే మనకి ఏదో బ్యాగ్లో బ్రీదింగ్ చేయడం వలన ఈ ఫ్రెనిక్ నర్వ్ స్పాజమ్ తగ్గడం అనేది ఉండదు. కానీ ఒక సింపుల్ టెక్నిక్ ఏంటంటే, మనం ఫ్రెనిక్ నర్వ్ ఆల్రెడీ స్పాజంలో ఉన్నది, దాన్ని ఇంకా మనం స్టిమ్యులేట్ చేస్తాం అన్నమాట. నేను చెప్పే పద్ధతిలో ఆ స్టిమ్యులేట్ చేయడం వలన ఆ తర్వాత అది ఫ్రెనిక్ నర్వ్ రిలాక్స్ అవుతుంది. దీన్ని ఎలా చేయాలో నేను చెప్తాను, వినండి. మనం ఊపిరి తీసుకుంటాం కదండి, లోపలికి తీసుకోవాలి. అది 3 సార్లు ఊపిరి తీసుకోవాలి ఒక్కసారే, అంటే మధ్యలో మనం ఊపిరి బయటికి వదలకుండా 3 సార్లు తీసుకోవాలి. ఇది కొంచెం కష్టం. తీసుకున్న తర్వాత మనం ఊపిరి బయటికి వదిలేసినట్లయితే ఇలా మనం ఊపిరి తీసుకునేటప్పుడు ఫ్రెనిక్ నర్వ్ స్టిమ్యులేట్ అవుతుంది అన్నమాట. సో మనం ఎక్సేల్ చేసినప్పుడు ఫ్రెనిక్ నర్వ్ కంప్లీట్గా రిలాక్స్ అయిపోతుంది. సో దానివల్ల వెక్కిళ్ళు తగ్గడానికి అవకాశాలు ఉంటాయి. ఇప్పుడు చూడండి, నేను ఒకసారి మీకు చూపిస్తాను. ఇప్పుడు ఒకసారి తీసుకోవడం, రెండోసారి తీసుకోవడం ఇంకా కష్టంగా ఉంటుంది. మూడోసారి తీసుకొని ఒక 15-20 సెకండ్స్ మనం హోల్డ్ చేసి ఉంచాలి. హోల్డ్ చేసి తర్వాత మనం రిలాక్స్ అవ్వాలన్నమాట. ఇప్పుడు చూపిస్తాను చూడండి.
ఇలా వదలడం వలన మీకు వెక్కిళ్ళు తగ్గిపోతాయండి. ఇది యాక్చువల్గా అది సైన్స్, నేను అంటే సైంటిఫిక్ రీజను, నేను చెప్పిన ఈ టిప్ వెనకాల ఉన్న సైంటిఫిక్ రీజన్. హికప్స్ ఇందువలన వస్తాయండి.